ޒައިނުލް ޢާބިދީނަކީ މާތް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މުނިކާފަ ދަރިކަލެއް. ބައްޕާފުޅަކީ ސުވަރުގޭގެ ޒުވާނުންގެ ސާހިބާ ކަމުގަ މާތް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފައިވާ ޙުސައިންގެފާނު. އެކަލޭގެފާނު އުފަންވެވަޑައިގަތީ ހިޖުރައިން 38 ވަނަ އަހަރުގެ ތެރޭގަ. އޭރު އިސްލާމީ އުއްމަތުގެ ޚަލީފާއެއް ކަމުގަ ހުންނެވީ އެކަލޭގެފާނުގެ ލޮބުވެތި ކާފާފުޅު އަމީރުލް މުއުމިނީން ޢަލީ ބިން އަބީ ޠާލިބް ރަޟިޔައްލާހު ޢަންހު. ޒައިނުލް ޢާބިދީންގެ އަސްލު ނަންފުޅަކީ ޢަލީ ބިން ޙުސައިން. އެކަލޭގެފާނުގެ އެންމެ ޒުވާން ދުވަސްވަރު އުމުރުފުޅުން 23 އަހަރުފުޅުގަ ކަރުބަލާގެ މައިދާނުގަ ލޮބުވެތި ބައްޕާފުޅު ޙުސައިންގެފާނު ޝަހީދުކޮށްލެވުނު. ތިމާގެފުޅު އެތައް ބޭފުޅުންނެއް އިހާނެތިކަމާއެކު ޝަހީދު ކުރެވުނު. އޭރު ޒައިނުލް ޢާބިދީން އުޅުއްވަނީ ވަރަށް ބޮޑަށް އާލާސްކަންފުޅާ. ބައްޕާފުޅުގެ ދިފާޢުގަ ހަނގުރާމަ ނުކުރެއްވުނު ސަބަބަކީ އެއީ. އަހުލު ބައިތުންގެ ފިރިހެން ބޭފުޅުންގެ ތެރެއިން ސަލާމަތްވީ ހަމައެކަނި އެކަލޭގެފާނު. ޙުސައިންގެފާނު ޝަހީދުކޮށްލުމަށްފަހު، އުމަވީން އެކަލޭގެފާނުގެ ހަށިކޮޅުގަ އަސް ދުއްވާ ޗިސް ޗިސް ކޮށްލި. ހަނގުރާމައިގެ މައިދާނުން އަހުލު ބައިތުން ގެންދެވުނީ އިބްނު ޒިޔާދުގެ އަރިހަށް. ޒައިނުލް ޢާބިދީން ފިޔަވާ ދެން ތިއްބެވީ އަންހެން ބޭފުޅުންނާ ކުޑަކުދިން. އިބްނު ޒިޔާދު ޒައިނުލް ޢާބިދީން ވެސް ޤަތުލު ކުރުމަށް އުޅުނު. އެހިނދު މާތް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ކާފަ ދަރިކަނބަލުން ޒައިނަބް ބިންތި ޢަލީ ރަޟިޔައްލާހު ޢަންހާ ކޯފާ އިސް ކުރައްވާ ވިދާޅުވި، ﷲ ގަންދެމޭ، އަހަރެން ދިރި ހުއްޓަކާ މި ކުއްޖާ ޤަތުލެއް ނުކުރެވޭނެ. ދެން އިބްނު ޒިޔާދު ޒައިނުލް ޢާބިދީން ޤަތުލު ނުކޮށް ދޫކޮށްލެއްވި. ޒައިނުލް ޢާބިދީނަކީ ތެދުވެރި އަމާނާތްތެރި ބޭކަލެއް، ޚުލްޤުފުޅު ހެޔޮ ބޭކަލެއް، ތަޤްވާވެރި ވަރަޢަވެރި ބޭކަލެއް. ޤުރައިޝުންގެ ތެރެއިން އެކަލޭގެފާނަށްވުރެން ހެޔޮ ބޭކަލަކު ދެކެވަޑައި ނުގަންނަވާ ކަމަށް އިމާމް ޒުހުރީ ވިދާޅުވެފައިވޭ. އަދިވެސް އިމާމް ޒުހުރީ ވިދާޅުވެފައިވޭ، ތިމަން ވަރަށް ގިނައިން އެކަލޭގެފާނާއެކު މަޖިލީސް ކުރަމޭ. އަހަރެން ދުވަހަކުވެސް އެއަށްވުރެން ޢިލްމުވެރި ބޭކަލަކު ނުދެކެމޭ. އެކަލޭގެފާނަކީ ބަސްފުޅު މަދު ބޭކަލެކޭ. މުނިކާފާފުޅު މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ފަދައިން ޒައިނުލް ޢާބިދީނަކީ ވެސް ވަރަށް ދީލަތިފުޅު ބޭކަލެއް. ދީލަތިފުޅުކަމަށް މަޝްހޫރު ބޭކަލެއް. އެކަލޭގެފާނު ރޭގަނޑުގެ ކަނު އަނދިރީގަ ސިއްރުން ރޮށި ހިއްޕަވައިގެން ވަޑައިގެން ފަގީރުންނަށް ދެއްވާ ހައްދަވާ. އެކަލޭގެފާނު ވިދާޅުވެފައިވޭ، ރޭގަނޑުގެ އަނދިރިކަމުގަ ވަންހަނާކޮށްދެވޭ ޞަދަޤާތުގެ ސަބަބުން ރަޙްމާންވަންތަ ރަސްކަލާނގެ ކޯފާ މަޑު ކުރައްވައޭ. އެކަލޭގެފާނު އަވަހާރަވީއިރު ބުރަކަށިފުޅުގަ ހުރީ ލަކުނުލާފަ. އެއީ ހުވަފަތްވެފައިވާ ނިކަމެތި އަންހެނުންގެ ގޭގެއަށް ގޮދަން ބަސްތާތައް އުފުއްލެވުމުގެ ސަބަބުން. މީސްތަކުންގެ ދަރަނި އަދާކޮށްދެއްވުމާ އަޅުން މިނިވަން ކުރެވުމަށް އެކަލޭގެފާނު ޚާއްޞަ ސަމާލުކަމެއް ދެއްވި. ޒައިނުލް ޢާބިދީނަކީ ޝީޢީން އިމާމެއް ކަމުގަ ބަލާ ބޭފުޅެއް. އަބޫބަކުރުގެފާނާ ޢުމަރުގެފާނު ފަދަ ޞަޙާބީންނަށް ބަދުބަސް ބުނެ އިޙްތިރާމް ކުޑަކުރުމަކީ ޝީޢީންގެ އާދައެއް. އެއްފަހަރަކު މީހަކު އަބޫބަކުރުގެފާނާ ބެހޭގޮތުން އެއްޗެއް ބުނުމުން އެކަލޭގެފާނު ވިދާޅުވި، އަބޫބަކުރުގެފާނާ ޢުމަރުގެފާނަށް ލޯބި ކުރާށޭ، އެ ދެބޭކަލުންގެ ސުންނަތަށް ތަބާވާށޭ. މިފަދަ މިސާލުތައް ތާރީޚުން ފެންނަން ހުރިއިރުވެސް ޝީޢީން ވަނީ ޞަޙާބީންނާ މެދު ހައްދު ފަހަނައަޅާ ގޮސްފަ. ޞަޙާބީންގެ ކުރިއަށް ތިއްބެވި ބޭކައު ކަނބަލުންގެ އަރިހުން ޒައިނުލް ޢާބިދީން ޙަދީޘް ރިވާކުރެއްވި. އެގޮތުން ބައްޕާފުޅު ޙުސައިންގެފާނުގެ އަރިހުންނާ، ބޮޑުބޭބޭފުޅު ޙަސަންގެފާނުގެ އަރިހުންނާ، އަދި މަޝްހޫރު ޞަޙާބީ އަބޫ ހުރައިރަތުގެފާނުގެ އަރިހުން ޙަދީޘް ރިވާކުރެއްވި. ޙުރުމަތްތެރި ތިން ދޮން މުނިމާމާފުޅުން ކަމުގައިވާ އުއްމުލް މުއުމިނީން ޞަފިއްޔަތުގެފާނާ، އުއްމުލް މުއުމިނީން ޢާއިޝަތުގެފާނާ، އުއްމުލް މުއުމިނީން އުއްމު ސަލަމަތުގެފާނުގެ އަރިހުން ވެސް ޙަދީޘް ރިވާކުރެއްވި. ބުޚާރީއާ މުސްލިމްގަ އެކަލޭގެފާނުގެ ސަނަދުން ރިވާކޮށްފައިވާ ޙަދީޘްތައް އެބަހުރި. ޒައިނުލް ޢާބިދީން އަވަހާރަވީ ހިޖުރައިން 94 ވަނަ އަހަރުގެ ތެރޭގަ. އެ އަހަރުގެ ރަބީޢުލް އައްވަލް މަހުގެ 14 ވީ އަންގާރަ ވިލޭރޭގަ. ފަސްދާނު ވެޑުވިފައިވަނީ މަދީނަތުލް މުނައްވަރާގެ ޖަންނަތުލް ބަޤީޢުގަ. ޙުސައިންގެފާނުގެ ދަރިކޮޅު ހިނގާފައިވަނީ ހަމައެކަނި ޒައިނުލް ޢާބިދީންގެ ފަރާތްޕުޅުން.